วาง ว่า ข้าถึงที่นี่บอกเรา นาหลวง ก็ในเมื่อว่าทั้งสองคนก็ถือว่าบอกเรา ถือว่านาปากปากเดียว นะ เดชหลวง นะ หลวงเข้าใจใจเราบอกเรานะ ก็คือแบบว่า ของเราก็เป็นผู้ชาย อันนี้ของหลวงก็เป็นผู้หญิง แต่ความแท้จริงแล้วเราเอาหัวหน้าพรรคขึ้นคนเดียวกัน นะหลวง หลวงมาจากแม่ได้ โอ้ย ใครมันนะพี่นับน้องกู คืออย่าคือ แม่กูได้ดักพี่ดักน้องบ่สู้ จัดตายเหอะ ไอ้เจ๋งกู้กู แล้วซอยมัน แล้วในเมื่อมันกู้กู มึงยืนบ่ายใจอยู่ มึงก็บ่ใจกู้กู เฮ้ย ผมไม่ใช่ว่าปื้อหลวง คือแบบว่าเรานั่นนะ ไม่ใช่เรานั่นนะเลย เดี๋ยวมันกูตบกี่หูหลวง เฮ้ย ลูกตากูแปลกออกเลย ไอ้เจ้าต้องหายอดเจยมัน แล้วมากู้เจยเด็กก็ไม่รู้ มาเป้ คนเราทำไรทำสักสิ่งสักอย่าง อายุในที่ว่า วิเคราะห์ให้ดี ไปกู้เด็กๆ กลัวให้ตายเร็ว พอไอ้โต มา มา อย่าไปบ้ากัน กู้ใส่เด็กๆ เด็กมันกลัว กู้เพื่อยัดปลอมยัด ไอ้พวกนี้ทำไมต้องกู้ตังค์แบบ มันเดิด แล้วกูไปก่อน โอ้ มึงอย่าไปก่อนเลยเถอะ มาต่อโยเพื่อนกูเดี๋ยวที่ กูกลานบ้ากูไปก่อนละ มาจริงไอ้เถอะ มึงเจออะไร ผมเจอหนูหนุ่ย เจอหนูหนุ่ย ครับ แล้วเคยเจอไอ้หนูหนุ่ย โป้ผม ไอ้โป้งเจอไอ้ ครับ เลยจะได้เปลี่ยนชื่อ คือแบบว่าไม่ต้องได้เปลี่ยนกับ ว่าถ้าโป้ยังชีวิตกันนะ แกเปลี่ยนเดิน เดี๋ยวนี้แกตายได้แล้ว ก็เลยเจอหนูหนุ่ย มึงรู้ไหมกูคนที่เจอหนูหนุ่ยกูไม่จบ มาจับว่าเจอ กระดู กล้ามาดิ เอ้ยไม่รู้เจอนะเบา เจอ กล้ามาแกกูเลย กล้ามา เดี๋ยวกูตบตาหลุด กูต้องมองแต่เก็บ และตาเธอนะกับกูนะ ไม่รู้ ยัดแม่ยัดกูตบคอหักทิ้งแล้ว ยัดผมยัด หันแต่กูตบมันรู้ไหมกูเบตา ความแต่จริงอะกูเอาคลิปลงดู ป้า ไม่ต้องป้า นี่กล้ามาตรงนี้ คือแบบว่า นี่มึงรู้ตัวไหมว่ากูกู้อยู่นี่ ครับ ผมไม่รู้ที แต่ไม่รู้ทีว่ากูกู้ ครับ ผมว่าเธอยังใจดีเลย ผมตาตายโอ้จริงอะ เปรตนี่กัน ไอ้ห่า ไหนมึงดูด้วยแม่ตีนกูทีที อะโจ้ย ยัดผมยัดว่าแม่ตีนเป็นกำน้องยังยัง ถ้ามึงไม่ดูต่อเดียวกูจัดนะ ไอ้จ๊ะ กัด โอ้ เดี๋ยวก่อนนะน้องน้อย เดี๋ยว อย่าเก็บ มึงไป กลัวมึงไป ไปแต่ตามไอ้พวกคุมนู้นว่า พวกนู้นปอได้รู้ป่าตราคน ไปตา เออ ไอ้ติงกูไปก่อนนะนั้น เออ ไปตา เออ ผมเจอเตง ฮะ กูเจอเตง มันเจอไปเลยหลวง แล้วตึงกัดอู้กัดตาเคยมั่งเจอเตง มา ไม่ ก็ได้ ผมไม่ใช่ที่เกี่ยวข้องเลย แล้วต้นใหญ่อยู่แต่กูก็ ไม่ นี่หลวง มา ไม่ นี่ ผมรำนวน ผมบาโยนี่ แล้วผมโดนกูเคย แล้วถ้าว่ากูได้ยินว่ามึงกู้หนูหนุ่ย อ่ะบ้าก็เลยลาว่าหลวง เจย ตนเดียวข้าใจผิดอะ ผมไปกู้ตนเจย แล้วเธอเนี่ยผมนับต้นได้อยู่ดิ เข้าใจไหม พวกเราตั้งเพหลวงทองหลวงเตง เข้าใจไหม แล้วทีนี้หลวงเขียวอะ หลวงเขียวแล้วเสร็จแล้วกะดีหลวงอะไรแล้ว หลวงเขย ลืมโยกเขย แต่จริงกูกำหัวอยู่นี่แต่เราลืม อันพวกเราตั้งเพ พรรคพวกเราเพ เพราะฉะนั้นแหละพ่อไม่กู้ตนเจยหลวง เอากูไม่ชอบนะ ถ้าว่ากู้ไอ้หนูหนุ่ยแล้วก็กูไม่กู้ กูเปล่า กูเป็นเพื่อนกับไอ้หนูหนุ่ย อย่าลืมว่าไอ้หนูหนุ่ยเพื่อนกูมาตั้งแต่แบเบาะ จริง กูพามาตั้งแล้วก็นัวกว่าตีนเต่าใบเรียง ถ้าหนูหนุ่ยได้กินกูก็ได้กิน ถ้ากูได้กินไอ้หนูหนุ่ยต้องได้กิน แต่ถ้าว่าไอ้หนูหนุ่ยโต้กู กูไม่ได้กู้แล้วกูนอนไม่หลับ เพราะฉะนั้นมึงช่วยกู้กูทีไอ้เบา ช่วยนะ ช่วยสักทีโปรตี ไอ้ยะ ทำเพื่อเบาเนี่ยมันลงจุ่มมาเพื่อวะ เฮ้ย กระเพิ่ม ว่าช่วยกู้กูทีที กูม่วนปุ้งนี่ ถ้าไม่เคยช่วยกู้ เด ปานนี้ว่าท่านหลวง ผมกู้มา ผมไม่กู้กับตนหนูผู้ใหญ่ยา ให้ลาวมาตรงไปแล้ว กู้ตับร้อย เข้าใจไหม อันนั้นก็บอกพี่น้องมอง อันนี้เราอยากจะกู้กัน เราชวนมันไปกินเหล้ากันว่า นะ อย่ากู้ ถ้าว่าแล้วว่าตนเกลียดก็เร่งเอา ปังปังตามที ใช่แล้ว จัดหน้าก็ได้ ตบก็ได้ คือนักโรตัวนี้เกลียด ผมได้เพเจ้าปอนาเบานะ เข้าใจไหม ชัดเจนนี่พวกมัน เอา หลวง จริงได้ไปกับเรา ปังปังตามที เอา ตบ ตบเลย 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 กู้เลย กู้ลบ จริงไม่ใช่ลึงนะเบา แต่แม่งยัดมาเต้ากับคนบ้ากู เปลือ เปลือกับกู เปลือ เห็นไหม ผู้ใหญ่ เห็นไหม คนโตจริงมันต้องประดาน มองเราเป็นใคร หยัดแหม อันดีแค่กูไม่เอาคลิปลงวอกมัน แต่จริงกูเตะชุบ ชุบ ชุบ โธ่ แตกเลยนะ ว่าไป แต่ไหนมาที่โธ่เต่าเดย ปอกูว่าทีเดียวนี่แล้ว มันไม่มาแล้วแม่นตา เอา มันไปโธ่แล้วกับกู เฮ้ย บ้าเตง ไอ้กูบ้าเตง อายัดบ้าเตง ไอ้เตงไปโธ่คน ไม่ใช่ผมด่าเตงนู่นนะ ไม่ใช่ด่าเตงนะ เบา ผมมันด่าเตงนี่เลย ขอโทษกับเจอมันเหมือนกัน กับขอโทษนะ พี่หลวงเตง แล้วไม่เตะตะพือแล้ว ผมเนื้อหาสาระตรงแร กเข้าใจทุกคน กับผมด่าไอ้เตงบนโรงได้เตงแกเล่นด้วย ไอ้เตงไอ้หนูหนุ่ย พี่หลวงเตงอย่าสุดท้ายนะครับ ผมด่านี้ อันนี้บทบาทของนางลุงครับ ขอโทษครับ ครับ ชุบยามอนดิ ไอ้เตงเปรต เจ็ดแม่ บอกว่าเจอเกินว่าดอ เฮ้อ มึงไปเจอ มึงมา แต่ยัดบอกมึงอะ มึงหล่อหน้ามัน พอมึงหล่อหน้ามันตึง พอกูแทงปั๊บไอ้เตงจัก จักนี่ไอ้เตง จักนี่ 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 ยัดแม่นด่าแม่กู ไม่ทันรอละเรา อันตามันบอกเจ้าเจ้าคนละตามเลยจัดกูเลย ยันแม่มูกออกเลือดเลยกู จะแต่งพรูฟมาจะตันรอ โบตึนก็โยก็ไม่ช่วยเลย พระบรมวีปรือเปรียกเขาเปรียกเขา ควันหลุดตามเตรงเลย กว่าป่าจาตุบาทนัด เม็ดเลยกว่าป่า ควันกระจาด มูกก็ออกเลือด แล้วพอไปทำเพื่อผมเลือด นักโซ่ละ ลาเอ้ยลา ขึ้นต้นไปลำไม่ไป เราลงไปกลายเป็นบ่อกัญชา เหยียดผมกูจัดเหมือนลูกบอลเลย จัดเกย จัดได้บ่าวะ จัดได้ถิง แต่นำกูจัดกว่าป่ากลิ้งยกมือไหว้กู พอแล้วไอ้น้องเอ้ย พอแล้วน้องเอ้ย มึงไม่เห็นเลยแก ไหนก็มึงไปตะโกนเหยียดแหม่ม ไอ้ยา แต่ถ้ามึงเห็นกูจัดไอ้มาหันกว่าป่ามึงตรงนี้ยอมกูเลย เอา แต่ ไอ้บัวขาวกับบัวขาว ตัวกับบัวเขียวเลยเสี้ยวเลย จัดจริง เหยียดผมกูตอกลง กูหนาวลง แหม่มเหยียด ตกลงยกมือไหว้กูเลย เหยียดผมเหยียด โอ้ จริง โอ้ นี่นะว่าตรงใจว่าเลือดได้มึงนู่นออกจากรูมูกมึง มึงจัด ไอ้นกควันกะหักนะว่าตรงใจ ไอ้มึงจัดไอ้มึงนู่นเลยกันนั้น แล้วเตียนเลือดมึงบึกกรามกะหักไอ้มึงนู่นเลยกันนั้น ไอ้แก้วเลยจับเหยียดแหม่มมันจังสังเกตไอ้อุบาทว์ แต่ผมยังเลือดยังย้อยไม่หมดเลยในปากกู ควันกรามนั้นหลุดเลย ไป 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 ไป